তাইন আইছে আম কাঠল খাওয়ার করে, আম কাঠল খাওয়াই। কামটা কিতা করছে রে? দূর, ই গন্ধ কিতা রে? ভাত মারছে রে। দূর যা। ও তো কোন দোকানের মধ্যে? কিতা খাইছে রে? কেডা দিছে রে বেমানাইলে? দূর, বুড়া মারা খাই আইছে। এই না, এ দিছে, আমি না। ও মুটকি দিছে। তানি দিছে। ওই রে, ইডে দিছে, নীরব হয়ে গেছে। আমি বাদ দিলে বেটা, তোরে ইন্ডিয়া পাঠাই দিলাম না। এ? আর আমার ওই, আমার কাছে ফাদের রিভিউ আছে। কেমনে রে? কেমনে? এ? আমি শুরু থাকতে আমি ফাদি বলতে আমি ধরতাম। কেমনে? নাইলে ফাতা তাই তুই, তা তাই কইছে পাঁচত তুই। ও দেখছ? যদি তুমি না থাকো পাশে মরণে, কি আছে জীবনে আমার? হয়তো আমার প্রাণ কাঁদিবে শুধু বিরহের দিন গুনে। যদি তুমি না থাকো পাশে মরণে, কি আছে জীবনে আমার? কিতা রে আলামিন ভাই, তুই যে মনে সুখে গান ধরছস কেন? কিতা করতাম ভাই, এনে বইয়া গান উনি গাইতাছি, ভাল লাগতাছে না। কে রে বেটা? হ্যাঁ? বউ আমার ধারে। কিতা ভালা লাগতাছে না ভাই, শরীরটা আমারও ভালা না। কে রে, তোমার আবার কিতা অইছে? ওই কালকে কাঠল একটা খাইছিলাম রে ভাই, শরীরটা যেমন কিরম কিরম মতো লাগছে, শরীরটা আস্তা শরীরটা, এই তাই, তারা ভাই ব্যথা করতেছে। শরীর দুমাই গেছে মনে হয়, কাঠল খাইয়া। দুমাই গেছে, হ্যাঁ। বেমার আলীর খবর সবর কিতা রে দেখি না। ওই এ রে দে আমিও পাইলাম না, এ আইব, আমরা যখন আইছি, ও আইব মনে হয়। ওখন কিতা বলে ওর বাড়িতে আম কাঠল দেয়নি না কিতা? ওই তো বেটা ওর বাড়ি আসা কেটায় করে বেটা, আমার ওর বাড়িতে কই কাঠল দেয় না। আমার তো দেয়, দিছি না আগে কইলে কইলে, ওখন তো আর দিবার কোনো খবরই নাই। ও দেখ বেমার আলী আইতাছে, দেখছো? বন্ধু, বন্ধু ভাই। কিতা রে? কিতা করো? ওই বেমার আলী, তোর পেটে আমরা দূর রাখছিস কিতা রে? আরে পেটে মে কামড় মারে দূর রাখে রে ভাই, কইয়া লাভ নাই। খাইছিলাম আমার কাঠল একসাথে, আনারস ওর সাথে দিছে। কে রে বেটা, ইতা পাইলে কই তুই? হ্যাঁ? পাইলে কই এই জিনিস? কিনে খাইছিলাম, আব্বা আনছিল। আরে সর্বনাশ, আম কাঠল খাইয়া তোর এই অবস্থা, তুই দিতে ভাই দি মুরসাইতাছ, অবস্থা খারাপ হই। পেটটা ফাইট্টা রইছে রে ভাই। দেখো চাইন বিষয়টা বুঝিয়া, কিতা কয়, কিতা এর কইতা, আমারও তো মুরসাইতাছে, মারসাইতাছে, হালকা কাঠল খাইয়া। আসলে বেজোর আইছে রে ভাই, তুই রে দেখ। আমারও তো জ্বর বেটা। হ্যাঁ? আমারও। ঠিক আছে, সবারই এখন জরুরত আছে। আমরা গরমে তিনজনের জ্বর। কে রে আলামিন, তোর আর ওর বাড়িতে আম কাঠল উড়ে লাইছি নি বেটা। মানষে ভাই দিয়ে আম কাঠলের বুবন লাগাই দিছে, ওর বাড়ির আম কাঠল আইয়া। আচ্ছা বউ, আম কাঠল কেরে আইতো? আমরা রুজি, নিজে রুজি করি না, তা একজনের ওর বাড়িতে আশা করে লাভ কিতা? আমরা আমার রুজি করি। ওই আলামিন, ও। দেখ, এ বুড়া খালাইছে, ওর বাড়ির আম কাঠল খাইবার লাগি। অতদিন খাইছো, পেট ভরছে না? আলামিন, তোরা ওর বাড়িতে আম কাঠল উড়ে লাইছি নি বেটা? আম কাঠলের আশা আমরা ওর বাড়িতে করি না। কেরে করি না? আমরা তো নিজে কামাই করি, রুজি করিয়া কিনা আইনা খাইতাম পারি, এর লাগি আমি ইতার আশা করি উরি না। ওই দিক তো আমি চিন্তা করতেছি, আমরারও তো আইছে না। মাই গে, এর গন্ধ করে রে। কামটা কিতা করছে কেডা রে ভাই? দিছে রে বেটা। কেডা? ফাট্টা কেডা দিছে? বেমার আইলে মনে দিছে ফাট্টা। হ্যাঁ? আরে আমি বাদ দিব না বেটা, আমি ফাদের মানুষ নি। এটা তো রে ফাট্টা দিছে, এটা দুর্গন্ধ। আরে বাবা, বাবা রে, কিতা খাই আইছে রে? ও তো খাড়াইছে ভাত। ওই বুড়া মারা খাই আইছে। এই না, এ দিছে, আমি না। ও মুটকি দিছে। তানি দিছে। ওই রে, ইডে দিছে, নীরব হয়ে গেছে। আমি বাদ দিলে বেটা, তোরে ইন্ডিয়া পাঠাই দিলাম না। হ্যাঁ? আর আমার ওই, আমার কাছে ফাদের রিভিউ আছে। কেমনে রে? কেমনে? হ্যাঁ? আমি শুরু থাকতে আমি ফাদি বলতে আমি ধরতাম। কেমনে? হ্যাঁ? কেমনে? নাইলে ফাতা তাই তুই, তা তাই কইছে পাঁচত তুই। ও দেখছ? দেখছো, দেখছো? বেমার আলী বাচ্চা রে। আমরা কইছি না তুই পাঁচত? না রে বে, আমি পাচ্ছি না, ফাদ দিছি না। আমার কাছে একটা রিভিউ আছে। কে আর রিভিউ দিবো বেটা? তোর ফুতো পড়ছো। এ না, ইটা হইতো না। আমার একটা রিভিউ আছে। ইটা আবার কেমনে বেটা? এ? ইটা আবার কেমনে? আমি কই, সাত্তির লাঠি বাম বুম বেরেত। হ্যাঁ, কইছি না দেখছো? বেমার আলী? দুইবার কইছো, দুইবার তোর উপরে পড়ছে। দূর যা, আমি বাদ দিছি না বে। দিছো, দিছো, দিছি না, আমার কাছে একটা রিভিউ আছে, ইটা হইতো না। আর আসলে রিভিউ হইতো না। আর রিভিউ না, তুই পাঁচশো সিট একবারে দূর যা, আমি কইতাছি, আমার কথা হুনো। তুই একটা রিভিউ না, তুই তো কইছলা কাঠল খাই আইছস। কাঠলের ফাদের মাঝে কাঠলের গন্ধ করতেছে। আনারস এ হতে খাইছি। আম কাঠল ও খাইছে, এর গাছ তো বাইরে দিতেছি তা। খাই জুত্তু বে, আমাকে এরকম গন্ধ করে নিতে। তে তুই রে ভাই পাঁচশত, আর কওয়া লাগতো না, এটা বুঝতে আমার কাছে একটা রিভিউ আছে, আমি কই। আদলি, সুকি, আদুরি, ফাদুরি। ও, দেখ, দেখ, তুই ওই। দূর, দূর। থু, থু। আমার উপরে খালি পড়ে। বুঝলাম না। তিনবার গঞ্চত রে ভাই। এক, দুই, তিনবার। তোর উপরে যায়। আচ্ছা ভাই, আমার দূর বেটা, জাগাটা নষ্ট করিস রে, যাই গিয়া। আমি যাই একটু, হ্যাঁ? কই যাইতে এখন? অখন তো তুই যাইবে, ওই দিয়া ওই। আমি যাই রে ভাই, আমার পেটটা কামড় মারছে। তুই কই যাইতেছ? কারো, আমরার কাছে বাদের রিবু আছে। কিতা বাদের রিবু? তাই নাই, আম কাঁঠাল খাওয়া, আম কাঁঠাল খাওয়া। কিতা করছে রে? দূর, ই গন্ধ। গন্ধ কিতা রে? ভাত মারছে রে। দূর যা। ও তো কত বাদের মধ্যে। তুই তো ফুটকি তুলতেছ, দেখছ? আচ্ছা, আমি যাই তুলে। ও দেখছ? অখন তো তুই যাইবে, অখন ভাত দেশি গাছ না, অখন তো যাইবে। সমাজটা নষ্ট হয়ে গেলে আর কি। গেলে ওগুলো তার করে। সমাজ নষ্ট।